안녕하십니까, 스무스입니다. 이번 시간에는 우리가 흔히 맞닥뜨리는 증상 중에 하나인데 HDMI 포트가 인식이 안 돼 가지고 화면이 안 나오거나 또는 화면은 나오는데 오디오가 끊기거나 또 그 반대의 경우도 있고, 또는 오디오나 화면이 전체가 꺼졌다가 다시 켜지는, 이게 중간중간에 이게 발생하는 경우가 있어요. 이런 경우는 HDMI 케이블 불량일 경우가 있고, 또 하나는 포트 불량일 때도 많습니다. 그래서 이 기기 몸체로만 보면 메인보드에 달려있는 HDMI 포트가 불량일 때 이런 증상이 많이 나오는데, 해결할 수 있는 방법이 어떤 것인지 설명을 해 드리겠습니다. 만약에 이렇게 해서 조치를 했는데도 불구하고 전혀 각 포트가 보통 모니터 같으면 하나나 두 개 이렇게 달릴 수 있고, 많은 건 뭐 4개도 달릴 수 있는데, TV 같은 경우에도 2개에서 4개 이렇게 달리고 있죠. 각 포트 전체가 동일하게 인식이 안 된다. 이 작업을 2, 3회 수행했는데도 불구하고 똑같다 그러면 이거는 칩셋에 문제가 있습니다. 또는 기능이 많은 메인보드 같으면 HDMI 스위치 또는 HDMI 컨트롤러라고 불리는 IC가 달려 있어요. 이 IC들이 고장일 때도 인식이 안 됩니다. 그러나 대부분은 간단하게 HDMI 커넥터만 클리닝을 해줘도 정상으로 돌아올 확률이 90%입니다. 그래서 이런 경우에는 여러분들이 한번 보시고, 어렵지 않은 거니까 간단하게 해결할 수도 있습니다. 자, 그럼 설명해 드리도록 하겠습니다. 자, 이 모델은 삼성 50F 5030이라는 모델인데요. 50인치 파워보드가 있고 메인보드입니다. 자, 이 메인보드에 보면 이 모델은 HDMI 커넥터가 2개가 있습니다. 자, 먼저 이제 테스트 해야 될 게, 만약에 HDMI 커넥터가 접점 불량이라면, 실제적으로 접점 불량으로 인해 가지고 화면이 끊기거나 아니면 오디오만 끊기거나 둘 다 끊겨서 전원이 완전히 끊어진 것처럼 보이거나 이런 상태가 나타날 수 있는 경우가 이제 대다수 HDMI 그 접점 불량입니다. 왜냐하면 이쪽 HDMI 내부에 있는 단자에 동판이 있는데, 이게 이제 스케일이 껴서 인식이 잘 안 되는 거죠. 즉 접점 불량이 발생합니다. 자, 이럴 때는 먼저 이 HDMI 커넥터를, 약간 헐거워진 커넥터를 빡빡하게 만들어 주기 위해서 이런 식으로 이제 눌러 줍니다. 지그시. 자, 그 다음에 접점 부활제를 뿌려줍니다. 이 접점 부활제는 25,000V까지 절연성을 갖기 때문에 동작될 때 뿌려도 뭐 상관없습니다. 근데 이제 우리가 상식적으로 전원을 인가했을 때보다는 전원을 뺐을 때 이렇게 작업을 해줍니다. 한 포트당 뭐 한 4, 5회씩 이렇게 해주시고,
이제 기름 성분이거든요. 약간 나머지는 이렇게 휴지로 훔쳐내시면 됩니다. 자, 만약에 첫 번째 해서 이제 이런 작업을 한번 수행을 해서 돌아온다 하면은 끝난 거고, 만약에 좀 부족하다, 돌아오긴 돌아오는데 가끔 또 화면이 끊기기도 한다, 이럴 때는 똑같은 작업을 한 번 더 합니다. 그럼 거의 돌아오고요. 그리고 만약에 이렇게 포트마다 다 했는데 전체 포트가 다 전혀 인식이 안 된다, 단 한 번도, 똑같은 작업을 한 2회 정도 수행했음에도 불구하고 똑같은 증상이다, 그러면 이제 이런 것 같은 경우에는 이제 디코더가 있는데, 요즘엔 이렇게 간단하게 나온 보드는 디코더에 타이밍, 스케일러 회로가 포함되어 있죠, 이 안에. 자, 이런 경우에 디코더가 불량인 거죠. 냉납일 수도 있고. 그런데 기능이 좀 더 많은 보드 같으면은 HDMI 스위치라는 이름의 컨트롤러가 따로 달려요. 그럼 그 IC가 불량일 경우도 있습니다. 자, 그 두 가지를 염두에 두시고 작업을 하시면 되는데, 거의 HDMI를 인식을 못하는 경우에 90%는 HDMI 커넥터 접점 불량으로 발생하는 일이니까 이렇게 간단하게 작업을 하시면 됩니다. 자, 그 다음에 요거는 보시면 HDMI 케이블 끝단을 잘라 가지고 그 클리닝용으로 사용하고 있습니다. 이렇게. 그 다음에 제가 쓰는 접점 부활제입니다. 스프레이식으로 되어 있고요. 25,000V까지 절연 성능을 가졌습니다. 이런 건 PC 메모리 세척에도 유용하죠. 메모리 슬롯이나 단자, 핀 세척에도 괜찮을 것 같아요. 자, 여기까지 마치겠습니다.